తెలంగాణ రాష్ట్ర ప్రభుత్వం మే 29 వరకు లాక్డౌన్ను కొనసాగిస్తూ నిర్ణయం తీసుకుంది. అయితే ఆరెంజ్ గ్రీన్ జోన్లలో కొన్ని సడలింపులను ఇచ్చింది. ప్రభుత్వ కార్యాలయాలన్నీ పనిచేయనున్నాయి. భవన నిర్మాణాలకు సంబంధించిన షాపులను తెరుచుకోవచ్చని ఆదేశాలు ఇవ్వడం జరిగింది. అయితే ఇప్పటికే పలు రాష్ట్రాల్లో మద్యం షాపులకు అనుమతులు ఇవ్వగా కేసీఆర్ ప్రభుత్వం మాత్రం బుధవారం నుండి మద్యం అమ్మకాలకు గ్రీన్ సిగ్నల్ ఇచ్చింది. దీంతో మద్యం ప్రియులకు ఊరట లభించింది. మద్యం షాపులు తెరవకముందే మందుబాబులు వైన్స్ల ముందు పడిగాపులు కాశారు. సామాజిక దూరం పాటిస్తూ మద్యం బాటిళ్లు కొనుగోలు చేశారు. అక్కడక్కడ గుంపులుగా చేరగా పోలీసులు వారిని క్యూలో నిలబెట్టించి మద్యం కొనుగోలు చేసుకునే విధంగా చర్యలు చేపట్టారు. వైన్స్లు తెరిచిన కొన్ని గంటల వరకు మద్యం బాటిళ్ల ధరలపై గందరగోళం నెలకొంది. ప్రభుత్వం విధించిన రేట్ల కంటే ఎక్కువ రేట్లకు అమ్మకాలు చేపడుతున్నారని మద్యం ప్రియులు ఎక్సైజ్ అధికారులకు ఫిర్యాదు చేయగా మద్యం రేట్ల పట్టికను వైన్ షాపుల నిర్వాహకులకు ఎక్సైజ్ అధికారులు అందించారు. మొత్తంగా మిర్యాలగూడలో ప్రశాంత వాతావరణంలో మద్యం అమ్మకాలు జరిగాయి. ఇన్నాళ్లు చుక్కకు నోచుకొని మందుబాబులు పట్టరాని ఆనందంతో బాటిళ్లు చంకన పెట్టుకుని వెళ్లారు. ఈరోజు ప్రభుత్వ ఆదేశాల మేరకు మద్యం షాపులు రాష్ట్ర వ్యాప్తంగా తెరవటం జరుగుతుంది. మన మిర్యాలగూడ సర్కిల్కి వచ్చేసి 21 A4 షాప్స్ ఉన్నాయి. మనకు వచ్చిన ఇన్స్ట్రక్షన్స్ ప్రకారం డబ్బాలు గీపించి వాటిల్లో కస్టమర్స్ను ఉంచాలి, సోషల్ డిస్టెన్స్ పాటించే విధంగా చూసుకోవాలి. అదేవిధంగా ప్రతి ఒక్కరు కూడా మాస్క్ ఉండాలి. ఆ మాస్క్ ఉన్న వాళ్ళు ఎవరైనా ఉంటే లైన్లో ఉంటే వాళ్ళని ఇంటికి పంపించడం జరుగుతుంది. వాళ్ళకి మాస్క్ లేని వాళ్ళు ఇక్కడికి వచ్చినా కానీ ఇక్కడ ఇవ్వరు, మద్యం వాళ్ళకి ఇవ్వరు. రెండోది ఏంటంటే వాళ్ళకు మాకు వచ్చిన ఇన్స్ట్రక్షన్ ప్రకారం ఒక ఫుల్ బాటిల్ నర, లేదంటే ఒక 4 ఈ క్వార్టర్ బాటిల్, లేదంటే ఒక 3 హాఫ్ బాటిల్ వరకు, ఒక 4 బీర్లు ఒక మనిషికి అంతే ఇస్తాం. ఇంకా ఎక్కువ కావాలంటే మళ్ళీ అతను లైన్లో నిలబడి మళ్ళీ రావాల్సిందే తప్పితే ఒక్కసారికి మాత్రం అంతే ఇవ్వడం జరుగుతుంది. ఇక్కడ పనిచేసే సిబ్బందికి ఇచ్చిన సూచనలు ఏంటంటే నౌకనామా హోల్డర్లకు వాళ్ళు తప్పకుండా మాస్కులు ధరించి ఉండాలి, వాళ్ళకు తప్పకుండా గ్లౌజెస్ ఉండాలి, వాళ్ళ షాపులో శానిటైజర్ ఉండాలి, వాళ్ళు ప్రతి అరగంటకు ఒకసారి దాన్ని శుభ్రం చేసుకుంటూ ఉండాలి, వాళ్ళ చేతుల్ని శుభ్రం చేసుకుంటూ ఉండాలి. ఎందుకంటే కస్టమర్స్ ఎక్కువ వాళ్ళకి టచ్ అవుతుంటారు కాబట్టి వీళ్ళు పరిశుభ్రంగా ఉంటే వచ్చే వాళ్ళకి ఏం కాదు. ఆ ఉద్దేశంతో వాళ్ళకి అటువంటి ఇన్స్ట్రక్షన్స్ ఇవ్వడం జరిగింది. రెండోది వచ్చి మన 21 షాపులలో కూడా మద్యం సఫిషియెంట్గా ఉంది. 21వ తారీఖు నాడు సాయంత్రం మనకు షాపులు బంద్ చేయమని ఆర్డర్ వచ్చింది. 22 సాయంత్రం మళ్ళీ సీల్ వేయమని వచ్చింది. మేము 23వ తారీఖు సీల్ వేసినాము. అట్లా కొంత ఏమన్నా దానికి ముందు ఏమన్నా కొద్దిగా తీసుకున్నారేమో కానీ మనం సీల్ వేసిన తర్వాత మాత్రం షాపుల నుంచి ఒక్క సీసా కూడా బయటికి రాలేదు. మేము అన్నీ కూడా వెరిఫై చేశాము. స్టాక్ రిపోర్ట్ కూడా గవర్నమెంట్కి పంపించడం జరిగింది. నివేదికలన్నీ కూడా వాళ్ళ రెండోసారి కూడా గవర్నమెంట్ ఆదేశాల మేరకు వాళ్ళ తాళలే కాకుండా డిపార్ట్మెంట్ కూడా సెక్టర్కి ఒకటి ఎక్స్ట్రా తాళం, మా డిపార్ట్మెంట్ తాళాలు వేసి మేము మా దగ్గరనే కేసులు పెట్టుకున్నాము. ఈ రోజే వాళ్ళకి ఇవ్వడం జరిగింది. పోలీసు వాళ్ళు ఉన్నారు, వాళ్ళు వ్యక్తిగత అంటే వాళ్ళ షాపుకు సంబంధించిన నౌకర్లను పెట్టుకున్నారు కంట్రోల్ చేయడానికి. మా సిబ్బందిని కూడా సాధ్యమైనంత వరకు అక్కడక్కడ పెడుతున్నాము. అట్లాంటివి జరగకుండా చూస్తాము. అట్లా ఏమైనా ఉంటే కనుక అవి మన లా అండ్ ఆర్డర్స్ కూడా వ్యతిరేకమే కాబట్టి వాళ్ళ మీద కేసులు నమోదు చేయడం జరుగుతుంది. మేము నిన్న సాయంత్రం రాత్రి 9-10 వరకు అన్ని షాపులలో ఏ షాపులో ఎంత మద్యం స్టాక్ ఉందో దాన్ని మేము గవర్నమెంట్కి నివేదిక ఇవ్వడం జరిగింది. గవర్నమెంటు 16% రేట్లు పెంచింది. ఆ 16% పెంచిన రేట్ల పట్టిక కూడా మాకు ఇచ్చింది. లోపల ఉన్న స్టాక్ కూడా పెంచిన రేట్ల ప్రకారమే అమ్మాలి. ఆ లిస్టు ఏదైతే ఉందో ఆ కమ్యూనికేట్ చేసిండ్రు. వాళ్ళకి ఏమైనా కస్టమర్లకు ఏమైనా అనుమానం ఉంటే ఆ లిస్టులో చూసుకోవచ్చు.